Hello friends, how are you? I am also fine, you are fine, so I am also fine. So friends, now we just start. అమ్మా అది గైస్ ది ఎండ్ ఆఫ్ రుషికొండ బీచ్. అమ్మో నా వల్ల కాదు అసలు, బ్యాగ్ వేసుకోలేకపోతున్నా. వెనకాల మొత్తం స్వెట్టింగ్ అసలు టూ మచ్ ఆఫ్ స్వెట్టింగ్. అబ్బా అమ్మో అయ్యా, అమ్మా అది. బట్ యా బాగానే వచ్చారు జనాలు కూడా, ఇవాళ కూడా మండే అయినా సరే బాగానే వచ్చారబ్బా. చాలామంది ఉన్నారు జనాలు లోపల. ఓకే, నెక్స్ట్ వి గో టు భీమిలి బీచ్. ఫస్ట్ ఎంత దూరం ఉందో చూద్దాం. అమ్మ ఒక నిమిషం. భీమిలి, భీమవరం కాదురా, భీమిలి. ఇదంట కాదు, డైరెక్ట్ గూగుల్లో కొడతా. భీమిలి బీచ్. నో షెట్, నేను నెట్ ఆపుకుని వేస్ట్ కానీ నేను నెట్ ఆపుకున్నా. డైరెక్షన్స్, ఓ ఇక్కడ నుంచి 17 కిలోమీటర్స్ ఉంది. ఓకే లెట్స్ గో. అంతేలేండి, ఇక్కడ నుంచి 17 కిలోమీటర్స్ ఉంది. అవును, నేను గోప్రో బ్యాటరీస్ తెచ్చుకున్నా కదా, తెచ్చుకునే ఉంటాలి. బ్యాగ్లో చెక్ చేసుకోవాలి ఒకసారి. ఎస్, ఇట్లా వెళ్ళాలి. సో వెనకాల వెళ్తే గీతం, ఇందాక నేను చూపించడం మర్చిపోయాను మీకు. వెనకాల మొత్తం గీతం కాలేజ్ చాలా పెద్దగా ఉంది. అదే నేను చూసే లోపలే వెళ్ళిపోయింది లేండి, అలా నేనే వెళ్ళిపోయా చూసే లోపల. బట్ యా చాలా చాలా బాగుంది, చాలా పెద్దది. ఇదిగోండి భీమిలి ఎండాడా అంట, అది కూడా ఒక బీచ్ అనుకుంటా మేబీ. అబ్బా చెట్టు కింద చల్లగా ఉంది, మళ్ళా వేడిగా అయిపోయింది. ఓకే, అరే ఈ బ్యాగ్ ఇక్కడ ఉంటే నాకు రోడ్డు కనిపించట్లేదు. కష్టమే అబ్బా, బ్యాగ్ వెనకాల వేసుకోవాల్సిందే. నాకు రోడ్డు ఏం కనిపించట్లేదు, అంటే మ్యాప్, రోడ్డు కాదు. A1 గ్రాండ్ ది కన్వెన్షన్ అంట, చాలా పెద్దగా ఉంది. నైస్. అబ్బో 4 ఫ్లోర్లు ఉన్నాయి పైకి. ఓ మై గాడ్. ఇప్పుడు భీమిలి బీచ్ కూడా వెళ్ళి అక్కడ కొంచెంసేపు చిల్ అవుదాం. అది ఇంకా చాలా ప్లేసెస్కి వెళ్ళాలి, టైం ఏమో లేదు. నేను యాక్చువల్లీ రేపే ఇంకా ఇంటికి వెళ్ళిపోవాలి. ఓ షిట్, మ్యాక్సిమం ఇవాళ ఎంత కవర్ చేయాలో అంత కవర్ చేసేస్తా. ఇంకా యా ఏం చేయలేను నేను మాత్రం. వర్క్ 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 వర్క్, ఈ హెక్టిక్ వర్క్ ఎక్కువ అయిపోయింది నాకు. నేను బ్రేక్ఫాస్ట్ ఎక్కడ, అవును ఈ పుల్లట్లు ఎక్కడ అమ్ముతారు? ఫేమస్ పుల్లట్లు గోదావరి సినిమాలో అమ్మిడి కదా షిప్లో పుల్లట్లని, అవి. అవును, మనం యాక్చువల్లీ వెళ్ళేప్పుడు కొంచెం కొత్త రూట్ తీసుకుందామండి. చూద్దాం, వయా గోదావరి లేకపోతే కాకినాడ అట్లా వెళ్ళొచ్చేమో చూస్తాను నేను కూడా. యా ట్రై చేస్తా ఒకసారి. గో అహెడ్ సార్, మీరు వెళ్ళండి సార్, ఎందుకో హారన్ కొడతారు. రోడ్డు చూడండి సార్, ఎంత బాగుంది రోడ్డు, సూపర్ ఉంది రోడ్డు మాత్రం. అబ్బా అక్కడ చూడండి బీచ్,
ఒక రేంజ్లో వస్తున్నాయి వేవ్స్. సూపర్ అబ్బా. అయినా బండి సౌండ్ చేస్తుంది ఏంటి, ఏమైంది? థమ్స్అప్స్ ఉన్నాయా? లేవు. వీళ్ళు థమ్స్అప్లు స్ప్రైట్ దాని ప్లేసెస్లో వేరే ఏం అమ్ముతున్నారు అబ్బా. అది అంత ఏం బాగాలేదు అబ్బా. అదిగోండి ఏదో సౌండ్ చేస్తుంది బండి. ఏం సౌండ్ చేస్తుందో అర్థం కావట్లా. ఇదేనా? ఇది కూడా కాదు మరి. ఏందా సౌండ్? ఒక వింత సౌండ్ వస్తుంది. గర్ర ఐజాన్. నేను వాళ్ళ సర్వీస్ సెంటర్కి వెళ్దామనుకున్నా, మర్చిపోయినా. సర్లే, ఈవినింగ్ కుదిరితే వెళ్దాం. ఇప్పుడు నేను బాగానే ఉంది యాక్చువల్లీ. గేర్ నిన్న అన్న బిగించా కదా, అప్పటి నుంచి బాగానే ఉంది. ఏదో ఒక టెంపరీగా ఒక స్క్రూ బిగించారు, బట్ స్టిల్ స్క్రూ అయితే చేంజ్ చేసుకోవాలి. కానీ బాగానే ఉంది అబ్బా, ఇబ్బంది ఏం లేదు. అది మిరాకిల్ సాఫ్ట్వేర్ సిస్టమ్స్ అంట. మిరాకిల్ సాఫ్ట్వేర్ సిస్టమ్స్. అబ్బాబ్బాబ్బా, ఏమన్నా ఉన్న ప్లేస్ సూపర్. నా హెల్మెట్లో నుంచి చెమటలు కారుతానే ఉన్నాయి. నా కళ్ళు పై నుంచి. ఓకే, ఇట్లా ఏదో స్లైస్ అట్లాగా నా పైనుంచి హెడ్ నుంచి కారుతా ఉన్నాయి చెమటలు. అది కన్ను పైనుంచి నోట్లోకి వెళ్ళి గబ్బు గబ్బు అవుతుంది ఎవరంట. రామానాయుడు ఫిలిం స్టూడియోస్ అంట. ఇక్కడ కూడా ఉన్నాయి రామానాయుడు ఫిలిం స్టూడియోస్. నైస్ ఫిలిం స్టూడియోస్ రామానాయుడు. ఇక్కడ అసలు అంటే వైజాగ్లో వేసేవన్నీ కూడా సెట్లు ఇక్కడే వేస్తారా అయితే మూవీస్? వద్దా అమ్మా, అంటే ఎలా అండి మరి? ఇంకా మరి ట్రాఫిక్ని ఇబ్బంది పెడతారా వైజాగ్లో? ఏమైనా అంటే బీచ్ సైడ్ ఉంటే అది పెట్టేస్తారులే. బీచ్లో ఒక ప్లేస్ వరకు ఇట్లా సైన్ బోర్డ్స్ పెట్టేసి ఇట్లాంటి రోడ్స్ ఏమైనా కావాలన్నా కూడా తీసుకోవచ్చు. ఏదైనా మరి ఇంకా పెద్ద ఎక్కువ టైం పట్టే షూట్స్ అయితే ఇంకా ఫిలిం స్టూడియోస్లో తీస్తారేమో మేబీ, నాకు తెలిసి. చిన్న ఒక 2-3 అవర్స్లో అయిపోయే టేక్స్ అన్నీ రోడ్డు పైన తీసేస్తారు. అసలు నేను సినిమాకి వెళ్ళాలండి. మొన్న నేను లాస్ట్ చూసింది అదే ఫాస్ట్ అండ్ ఫ్యూరియస్ 10. చాలా బాగుంది, సూపర్ ఉంది అసలు. హాయ్, మై నేమ్ ఇస్ డాంటే ఫ్రమ్ లాంటే. అసలు డాంటే నాకు డాంటే క్యారెక్టర్ బాగా నచ్చింది, చాలా బాగుంది. డెఫినెట్లీ మీరు చూడకపోతే మూవీ చూడండి. మళ్ళీ అట్లాంటి అద్భుతాలు రావు మనకి, బిగ్ స్క్రీన్లో చూడాలి. ఆ సౌండ్ ఎఫెక్ట్స్, కార్స్ కానీ ఆ రేసింగ్, అదంతా అసలు ఒక జీవితం, చాలా బాగుంటుంది. ఓకేలే, ఇంకెంత 12 కిలోమీటర్స్ ఉందా? నేను ఇందాక నుంచి 1.2 అనుకుంటున్నా. అయితే ఐ నీడ్ టు చేంజ్ గోప్రో బ్యాటరీస్ అమ్మా. అయిపోతుంది బ్యాటరీ. ఇది కూడా గాయ్స్, ఇదిగోండి భీమిలి బీచ్. ఐ మీన్ ఇది భీమిలి బీచ్. ఇంకా ముందు ఇంకా అదే ఇది ఒకటి. అదే పనిచేవే ఫోను నాతో ఆటలాడుకుంటుందబ్బా, సీరియస్లీ. వచ్చింది మళ్ళీ. ఇంకా 2 km ఉంది. ఇది దగ్గర అంటే ఐ మీన్ ఇది ఎంట్రన్స్, ఇంకా భీమిలి బీచ్ ఎంట్రన్స్ ఇది. చాలా బాగుంది. వచ్చేసాంలే అండి, ఆల్మోస్ట్ దగ్గరికి వచ్చేసాం. భీమిలి బీచ్ కూడా కవర్ చేస్తాం. పైన అక్కడ ఏదో ఉండే టెంపుల్ లాగా ఉంది ఏంటో పైన, అది కూడా కొండ పైన. నైస్. అది ఏంటిది? సీ హౌస్ రెస్టారెంట్. ఇది కూడా రెస్టారెంట్ బార్. రోడ్లు మాత్రం చాలా బాగున్నాయి అసలు. జై అనుకుంటూ వస్తున్నాయండి అక్కడి నుంచి.
హౌస్ ఆఫ్ హ్యాంగ్ ఓవర్ అంట. దారుణం. అయ్యో, ఇక చాలా ఉన్నాయిగా ఇట్లాంటి రెస్టారెంట్స్, ఫ్యాన్సీ రెస్టారెంట్స్ భలే ఉన్నాయి ఇక్కడ. అవును, మనం భీమిలి రిసార్ట్ కాదు, మనం వెల్కమ్ టు భీమిలి. నైస్ నైస్ బీచ్. వీ నీడ్ బీచ్. బాబా ఏమన్నా ఉందా, సూపర్ ఉంది, చాలా బాగుంది అసలు. ఇవన్నీ టెంపుల్ ఉంది, అమ్మవారి టెంపుల్. అమ్మా ఇదే అనుకుంటా ఇంకా బీచ్ అంతేలేండి, ఇదే ఇంకా బీచ్ ఎంట్రన్స్. అమ్మ బాబాయ్ స్పీడ్ బ్రేకర్లు ఉన్నాయి. అమ్మ బాబాయ్ బా, ఇది ఇంకా చాలా పీస్ఫుల్గా ఉంది. అది చూడండి ఎట్లా వస్తున్నాయి వేవ్స్, ఎగురుతున్నాయి పైకి జమ్ అనుకుంటూ. చాలా పీస్ఫుల్ ఉంది ఇది. ఇంకా జనాలు అవ్వలేరు. ఇక్కడ బోటింగ్ అట్లాంటివి ఏం లేవు అనుకుంటా. యా, అవన్నీ వీళ్ళు వెళ్తున్నారు కదా కార్లో, మేబీ ఇంకా ముందుంది అనుకుంటా. మనం వచ్చేసామని చూపిస్తుంది మరి. ఓ అద్దుగా ఉంది. అచ్చా, అది ఎంట్రన్స్. నైస్ నైస్ నైస్. సార్ పార్కింగా కాదులే. ఇంకా నయం, మళ్ళీ పార్కింగ్ ఉందేమో అనుకున్నా, బతికించారు. భోజనాలు బా మంచి స్మెల్ వస్తుంది. గోల్డీ సోడా. ఇదిగోండి ఇదే భీమిలి బీచ్. ఎస్, లవ్ భీమిలి. నైస్ నైస్. బాగానే ఉన్నారు జనాలు కూడా, కరెక్ట్గా ఎంట్రన్స్ దగ్గర ఉన్నారు. చాలా బాగుంది. సూపర్ ఉందబ్బా. ఓ ఇదేంటిది, ఇది చిన్న ఫౌంటైన్ అనుకుంటా, వాటర్ ఫౌంటైన్. ఇట్లా వెళ్తే ఇంకా భీమిలి ఊర్లోకి వెళ్తాం అనుకుంటా. అంతే అండి, ఇంకా ఇట్లా వెళ్తే భీమిలి ఊర్లోకి వెళ్తాం. భీమపట్నం అంట ఇది, అక్కడ రాసుంది. సరే, ఇదే. Yes, bye. We got one subscriber here in Bheemili. ఈ బ్రోనే మొత్తానికి మనకి భీమిలిలో కూడా ఒక సబ్స్క్రైబర్ వచ్చారు. ఐఎమ్ హ్యాపీ. అబ్బా, ఓ దిస్ ఇస్
అవసరంలే అన్న, మొత్తం వస్తుంది దీంట్లో. అవసరం ఫోటోలు నాకెందుకు బ్రో, నేను తీసుకుంటానులే సెల్ఫీలు. మళ్ళీ 100 బొక్కరికి అంటే ఇవ్వచ్చులే అండి, మన దగ్గర ఉన్నాయి ఎక్విప్మెంట్స్ అన్నీ, మళ్ళా ఎందుకు డబ్బులు వేస్ట్, అది నా ప్రాబ్లం. ఇవన్నీ ఐ లవ్ భీమిలి. ఓ హలో బోట్స్. ఈ వైజాగ్లో అందరు కపుల్స్ ఎక్కువ ఉన్నారు అంతా, అసలు ఎవరు చూసినా కపుల్సే. ఎస్, మనకి స్పాట్ ఓకే. సూపర్ ఉంది. ఆహా, ఓ అక్కడేమో ఉంది. అవసరంలే అన్న. పాపం వీళ్ళకి ఫొటోస్ పైనే డిపెండ్ అయి ఉంటారు. అని ఎందుకు లేదండి ఫోటోలు, నేను ఫోన్లో తీసుకుంటా, నా దగ్గర ట్రైపాడ్ అవన్నీ ఉన్నాయి, సెల్ఫీ తీసుకుంటే సరిపోతుంది. సారీ బ్రో. యా, నైస్ బీచ్. ఇట్లా ఉండాలి బీచ్ అసలు. చూడండి అదే అక్కడ ఉండాలి జనాలు, మనకి మంచిగా బైక్ ఇక్కడ దాకా వచ్చింది బీచ్ దగ్గరికి. సూపర్ ఉంది. అక్కడ చాలామంది ఆడుకుంటున్నారు బీచ్లో. వేవ్స్ బాగా వస్తున్నాయి. అక్కడ రామకృష్ణ బీచ్ కన్నా ఇక్కడ వేవ్స్ ఎక్కువ వస్తున్నాయి. ఐ మీన్ ఎక్కువ ఫ్లో ఉంది ముందుకి. అమ్మా సూపర్. ఓకే, లెట్స్ గో. ఓ ఇదే పెద్దదే ఉంది ఇక రెస్టారెంట్ ఇక్కడ, ఐ మీన్ హోటల్. అరే రే రే రే, ఓ ఏం తిప్పారు క్రేను. బా జమ్మని తిప్పారు, కింద పడుతుందేమో అనుకున్నా నేను. స్కిల్స్. ఇక్కడ అవుతుంది చిన్న ఫంక్షన్ లాంటిది. పోయి ఏమన్నా ఉంది అసలు, ఇది లొకేషన్ సూపర్ ఉంది. వీళ్ళందరూ లక్ హ్యాపీగా ఇట్లా బయలుదేరగానే బీచ్. అమ్మ అయ్యో, ఆహా. అవును, ఇంటికి ఇప్పుడు ఆ భీమిలి సినిమా ఉంది కదా, అది ఇక్కడే తీసారా? అదే భీమిలి కబడ్డీ జట్టు ఏదో మూవీ ఉంది కదా నానేది, అది ఇక్కడేనా తీసింది లేకపోతే ఇంకో భీమిలి ఉందా మళ్ళా? అది చాలా సందులు ఉన్నాయి ఆ ఊర్లో, చాలా అవి ఆ సినిమాలో చాలా ఉన్నాయి సందులు, మరి గలీలు ఎక్కువ ఉన్నాయి. ఇక చూస్తే అంటే లోపలికి వెళ్ళాలి, అంతే లోపలికి వెళ్తే మనకి కనిపించింది, మనం వెళ్ళలేదు లోపలికి. ఇది పాయింటే. ఓ అది దగ్గర టెంపుల్ ఉంది పైన. అబ్బాబ్బా సూపర్ ఉందిగా అసలు. నైస్. ఎస్, లెట్స్ గో. అబ్బా లెట్స్ గో అన్నా లేదా ఇక్కడే ఉంది స్పీడ్ బ్రేకర్, ఐ మీన్ చిన్న బంపర్.
చిన్న బంపర్ కూడా కాదు. యా అక్కడేమో టెంపుల్ ఉంది, బాగా ఫేమస్ టెంపుల్ అనుకుంటా. ఇట్లా వెళ్ళొచ్చా? ఇట్లా వెళ్దాం ఒకసారి ఊర్లోకి సరదాగా, ఏముందో చూద్దాం. అదిగోండి ఎదురు కనిపిస్తుందా మీకు పైన టెంపుల్, కొండ పైన ఉన్నది. మరి ఏం టెంపుల్ అది? బాగుంది. ఇట్లా వెళ్తే మళ్ళా ఇట్లా వెళ్దాం. ఊరికే ఏది పడితే అది. అదే ఇటు వెళ్తే ఏం లేదబ్బా, అటు సైడ్ వెళ్ళాలనుకుంటా టెంపుల్కి వెళ్ళాలంటే. ఇది మొత్తం ఊరు, ఇంకా భీమిలి ఊరు. అయ్యి బాబాయ్, యా ఇంకా లోపలికి వెళ్ళినా ఏం రాదేమో నాకు తెలిసి, కానీ బాగుంది. చూడండి ఈ గల్లీలో, ఇంత చిన్న గల్లీలో కూడా రోడ్లు బాగున్నాయి, స్మూత్గా ఉన్నాయి రోడ్లు. యా అది చాలా గ్రేట్. ఇక్కడ ఇంత మంచి రోడ్లు ఉన్నాయి, కొంచెం అటు సైడ్ కూడా రోడ్లు వేస్తే బాగుంటుంది కదా, ఆ విజయవాడ సైడ్ రోడ్లు. ఇక్కడ చిన్న గల్లీలో కూడా రోడ్లు చాలా స్మూత్గా ఉన్నాయి, ఏం ప్రాబ్లం లేదు. అది ఇదిగోండి కొండ. ఇది ఎక్కచ్చు, ఇది ఎక్కుదాం. ఇది ఇంకొంచెం పైకి వెళ్ళేలాగుంది. అమ్మా, గవర్నమెంట్ కాలేజా ఇది? లోపలికి వెళ్తే గవర్నమెంట్ కాలేజ్ ఉంది. ఓ నైస్. ఈ కొండ పైన ఎవరు కడుతున్నారు ఇల్లు? బా ఇల్లు భలే ఉంది, చిన్నగా క్యూట్గా. ఓకే సార్, ఇక్కడ ఇంకా ఏమీ లేదు, ది ఎండ్ అంతేలేండి. ఇది స్కూల్. వెళ్తా ఉంటే ఇంకా వస్తూనే ఉంటుంది అనుకుంటాలే. ఇంకా తిరిగైతే బెస్ట్. బాగా కడుతున్నారు ఇల్లు ఇక్కడ, చూడండి చిన్న చిన్న ఇల్లు భలే ఉన్నాయి. ఇంకో 2-3 ఇయర్స్లో ఇది మొత్తం ఫుల్ అయిపోతుంది హౌసెస్తో. అది ఓకే. के हारे क्यों
करते हैं हमसे तारे। हर रोज पूछे ये हवाएं, हम तो बता के हारे, क्यों जिक्र तेरा करते हैं हमसे तारे।